เอาละบ่ กดละบ่ สมัยที่อันพระพุทธเจ้าตรัสรู้ใหม่ๆ ก็มีอุปัฏฐาก มีอยู่สองคน แต่ว่ามีแต่เถียงดอก มีแต่ดื้อรั้นดอก ศรัทธาน่ะมีอยู่ ศรัทธา แต่ว่าเนื้อหาทางในคันบ่ปฏิบัติตาม ขนาดไปบิณฑบาตนี่ ไปบิณฑบาต มื้อแรกไปทางซ้าย ก็ได้อาหารหลาย กลับมาฉันนำกัน บ่เป็นหยัง มื้อที่สอง พุทธเจ้าพาไปทางตรง แต่ว่าทางอันผู้นั้นบอกว่า อยากไปทางซ้ายคือเก่า มันจั่งได้หลาย ซั่น เพิ่นก็เตือนแล้วว่า เธออย่าไปทางนั้น เธออย่าไปทางนั้น ก็ซั่นกะพระองค์ก็ถือเอาบาตรและจีวรของพระองค์เอง วางของเพิ่นไปกลางถนนเลยเด้ วางบาตรกับจีวรเพิ่น วางไปกลางถนน ย่างไปแต่เจ้าของ ผู้นั้นถืกโจรฆ่าตาย ผู้ไปทางซ้าย เพิ่นย่ามว่าเพิ่นได้กิน เข้าใจบ่ล่ะ โจรฆ่าตาย นั่นตายแล้วก็มีผู้หนึ่งมาอุปัฏฐากอีก พระอานนท์บ่ทันได้บวชเด้ ตอนนั้นพระอานนท์บ่ทันได้เป็นอุปัฏฐาก บ่ทันได้บวช ตรัสรู้พันแรกๆ ผู้ที่สองก็เป็นอีก เพิ่นถืกฆ่าตายเด้อ ผู้อยากไปทางเก่า เพราะมันได้หลาย เห็นแก่กิน แล้วพระพุทธเจ้าเพิ่นรู้ล่วงหน้าไว้แล้วว่ามีหยัง เพิ่นก็พาไปทางตรง ผู้ที่สองมาก็เป็นอีก ผู้ที่สองมาก็ไปทางตรง ก็ได้ซุมื้อซุมื้อ สองมื้อสามมื้อมา อันนี้เพิ่นเลยพาไปทางขวาบัด ก็เป็นคือเก่ากันนั่นล่ะ บอกว่า คือบ่ไปทางเก่า มันจั่งได้อาหารสมบูรณ์ดีจั่งซั่นจั่งซี้ เพิ่นก็สอนว่าภิกษุ เธออย่าไปติดใจในรสชาติอาหารแบบนั้น เพิ่นก็อธิบาย ก็ซั่นพระองค์ปรารถนาสิไปทางใดก็ไปซะ ผู้ข้าสิปรารถนาไปจั่งซี้ ก็บาตรเพิ่นวางไว้ดินคือเก่า เพิ่นก็ไปทางขวาของเพิ่น ไปได้สักระยะหนึ่ง โจรปล้นเอาบาตร ปล้นเอาผ้า ถืกตีหัวแตกพร้อม กลับมาหาพระพุทธเจ้าคือเก่า นั่นแหละ เหตุที่บ่ฟังความจั่งซั่น มันสิมีอยู่ ซึ่งพวกนี้ก็เคยทำบุญกรรมร่วมกันมา สมัยเกิดเป็นนกพิราบ นกพิราบฝูงใหญ่เป็นพันๆ ตัว สมัยหนึ่งอยู่เมืองพรหมทัต เมืองพรหมทัต นกพิราบกลุ่มนั้น ถึงเวลาฤดูเขาหว่านกล้า บาดนี้นก ตอนนั้นมีพระโพธิสัตว์แน่ มีเทวทัตแน่ หลายๆ ในกลุ่มนั่นแหละ บินไป ไปจิกกินข้าวเขา แล้วเขาเฮ็ดกับดักไว้เด้ซั้น เขาเฮ็ดกับดักไว้ พอแต่ไปเหยียบกับดักปุ๊บ ไอ้ตัวแหที่เขาเฮ็ดคุ้มไว้ พุ่งกวมเบิดทุกตนเลย ผู้ใดก็ลุกลี้ลุกลนหนีเอาตัวรอดของไผของมัน บ่ฟังความกัน พอดีพระโพธิสัตว์เฮาเนี่ยบอกว่า หยุด ตั้งสติซะก่อน หยุดทุกตนทุกตัวเดี๋ยวนี้ หยุดก็ฟังความเพิ่นเด้ นับ 1 ถึง 3 แล้วบินขึ้นกระพือขึ้นพร้อมกันในส้นหนึ่ง เดี๋ยวแหมันสิปีนออกเอง ก็เลยเฮ็ดตามเพิ่น นับ 1 2 3 ก็บินกระพือปีนออกมาได้ ออกมารอดเบิดทุกตัว แต่ว่าอาหารนั่นเขาเป็น เขาหว่านกล้า เขาหว่านข้าว หว่านกล้า เพิ่นก็ว่า ตามธรรมดาล่ะ มนุษย์เขาก็หวงสิ่งของของเขา เพิ่นก็ปรึกษากันไว้ นำกลางคืน ปรึกษากันไว้แล้ว ที่มื้อนี้เฮามารอดออกมาได้ เพราะว่าความสามัคคี เพราะว่ามีผู้นำ ฟังผู้นำเด้อ ได้ ตอนยามเช้ามา เทวทัตตี้ นกพิราบเทวทัต มันไปแตกเอาหมู่มัน เพิ่นก็พากันไป เฮาสิไปบินหากินหยังไกลแท้ เฮาก็ไปหม่องเก่าเฮาโลดเว้ย เห็นบ่ซั่น มื้อวานเพิ่นว่า ถ้าบ่มีเฮามันบ่อาจสามารถสิรื้อดางตัวนั้นออกมาได้เด้ ซั่น ผู้ใดก็คุยว่าเจ้าของเก่ง คุยว่าเจ้าของเก่ง แม่นบ่ ยิ่งเทวทัตทั้งขี้คุยคัก คุยว่าเจ้าของเก่ง เรียกว่าดึงหมู่ไปได้เคิ่งหนึ่งพุ้นละ ส่วนพระโพธิสัตว์เฮาก็ดึงหมู่ไปหากินที่ไกลกว่าเก่า ที่บ่แม่นของมนุษย์ พู้นไปหากินทางอื่นในป่าในดง แล้วเพิ่นนี่ก็ย่ามใจที่ พากันไปหากินหม่องเก่านั่น คือข้าวเขาหว่านไว้แล้ว เขาหว่านไว้ เพิ่นก็พากันไปลงหม่องเก่า แล้วก็ถืกแหอันเก่านั่นแหละ แหอันเก่า แล้วปึ้งคุ้มไว้คือเก่า พอตะคุ้มไว้ปึ๊บ บินไผบินมันนั่น บินไผบินมันก็บ่ไปจักเทื่อ ต่างฝ่ายต่างติกันเด้บัดนี้ โกกาลิกะ ติเทวทัต สิได้บอกว่า มื้อวานนี่รอดเพราะว่าท่านคือบ่บิน ให้มันปีนขึ้นมาให้มันเบิด เอาไปมาผิดเถียงกันอยู่ในหั่น ผิดเถียงกันไปเบิดในกลุ่มมันแหละ สุดท้ายแล้ว นายพรานก็มาเอาไปต้มแกงกิน เสร็จเบิด ส่วนกลุ่มของโพธิสัตว์ก็หากินอยู่ไกลๆ อาจจะออกแฮงบินไกลแหน่ แต่ว่ารักษาชีวิตไว้ เห็นบ่ บ่ได้เห็นแก่อยู่แก่กินเด้ แต่เห็นแก่รักษาชีวิตไว้ กลับมาที่อยู่อาศัยแล้ว แนมหากลุ่มของเทวทัต ว่าล่ะ โอ้ จำเฮาต้องออกไปหาเบิ่ง บินมากลางคืนเลยเด้ เพิ่นห่วงขนาดนั้นเด้ ขนาดเพิ่นเป็นนกเด้นะ บินมากลางคืนเลย เห็นแต่ขนเต็มอากาศ โอ้ย ตายแล้ว เลยนำเรื่องกลับขึ้นไปบอกหมู่ ไปบอกหมู่ที่เหลือนั่นแหละ ต่อไปนี่ให้ฟังเด้อ ให้ฟัง บอกว่าอย่าเห็นแก่อยู่แก่กิน เห็นแก่ได้ เห็นแก่นั่นแก่นี่ อย่าไปเห็นแก่ ให้รักษาชีวิตไว้ แต่ว่ามันก็มีมาแต่พุ้น ก็สิเปรียบเทียบแล้ว คือเมืองอุบล เมืองพมทัต เมืองอุบลนี่แหละ เมืองนักปราชญ์ มีแต่นักปราชญ์ใหญ่ๆ ในสมัยนั้น มันเป็นคาบเกี่ยวในระหว่างสมัยของพระพุทธเจ้าอโนมทัตสีเด้นี่ ที่เว้ามานี่ ช่องว่างระหว่างกลางพุทธเจ้าอโนมทัตสี ช่องว่างระหว่างพุทธันดร บ่ทันได้มีพุทธเจ้า แต่ว่ามีพระโพธิสัตว์นี่ มาคอยให้ความรู้ ความรู้เรื่องสามัคคี ก็เป็นธรรมดา ก็ให้มา ตั้งแต่ช้างก็ยังมีจ่าฝูงเนาะ นกมันก็มีคือกัน หมาจิ้งจอก หมาป่าก็มีคือกันเด้ ว่าเฮ็ดอิหยังก็ซ่าง ให้ฟังความผู้เดียวแหน่ พวกเจ้าคือกัน เวลาเฮ็ดอันหนึ่งมีโลดดอก ผู้มาบอกแทรกอีกอันหนึ่ง แม่นบ่ล่ะ คือบอกปลูกต้นไม้ มีโลดอันผู้ไปสวนออกมา มาบอกความนั้นความนี้ แทนที่สิเฮ็ดนำอาจารย์ บ่เฮ็ดนำอาจารย์เด้ เฮ็ดนำอีกผู้หนึ่ง แม่นบ่ นี่ก็คือกันนี่ เฮ็ดงานเหล็กอันนี้ก็คือกัน บ่ได้เฮ็ดนำอาจารย์ เฮ็ดนำผู้อื่นพุ้น คือบ่ไปเฮ็ดเอาเองอยู่ผู้เดียวพุ้นบุ เนาะ แม่นบ่ ไปเฮ็ดเก่งปานนั้น คือบ่ไปเฮ็ดเอาผู้เดียว ไปสร้างขึ้นมาเอาเองผู้เดียวโลดเด้ ถ้าเพิ่นบ่ฮู้ เพิ่นบ่บอกเฮ็ดดอกแนวนั้น อันนี้เลยเปลือง พวกลงทุนล้านได้คืนร้อยนี่มันเป็นตาสูนคือหยังนี่เด้ เนาะ แต่ว่าความคิดดีคือบ่เฮ็ดเอาผู้เดียวนั่นน่ะ มันสูนแล้วเด้นี่ อีหลีนั่นแหล้ว นั่น นี่โลด เฮาบอกแล้ว เอาขึ้นแล้วก็แล้ว ตะกี้ก็บ่แล้วนะ นั่นแหละ บัดนี้ทำท่ามาเฮ็ดปุ้งป้องแป้งแป้งใส่นี่ โอ้ย ตะกี้เล่นกะเยิมอีหยังอยู่ ก็ยังว่าเฮ็ดชั่วคราวคราวเดียวหนึ่ง นั่นแหละ ยังว่าเฮ็ดแค่กันฝน ได้ไม้มาแล้วเขาก็เฮ็ดแนวใหม่ดอก ต้องเฮ็ดเสริม เอาเศษสิ่งวัสดุที่เฮาเหลืออยู่ เอามาเฮ็ดให้มันเป็นประโยชน์ต่อ อันนี้ไปซื้อบักใหญ่มาใหม่อีก 20,000 30,000 โอ้ย เฮ็ดตั้งอยู่คราวหนึ่งเด่น แม่นบ่ล่ะบาดนี้ ว่าเงินที่เขาบริจาคมา เฮาสิใช้เป็นประโยชน์ที่สุดเด้ มันบ่ได้เฮ็ดใช้เซอะใช้ซ้ายเด้ นั่นแหละ ฟังความผู้เดียวแหน่ สั่งอิหยังก็เฮ็ดตามคำผู้เดียวแหน่ อย่าเถียงหลาย พุ้นไปคิดกันเอาเองพุ้น คือบ่ไปสร้างกันเอาเองแต่ทีแรกโลด เพิ่นทุบถิ่มเด้ ถ้าเป็นองค์อื่นๆ เพิ่นทุบถิ่มเลยเด้ บ่เอาเลย แต่เพิ่นก็ไล่หนีเบิด เดือดร้อนเบิดเลย เทิงแม่ชีแม่นะ เทิงบ่มีการบอกอีกต่างหาก นี่ก็ธรรมดาเด้ พวกเฮาบ่เคยเห็นซื่อๆดอก เคยเห็นในจั่งซี้ ของเฮามันเคยอยู่มาแล้ว เฮาฮู้จัก บ่ซั้นสิว่าซังเป็นก็เป็น ซังตายก็ตาย คือหลวงตาบอกไปไสไปเบิดเด้ บอกให้โดดลงเหวก็โดด บอกลงไฟก็โดดได้เลย ขนาดนั้นเด้ เฮาเป็นมา บ่เห็นว่ามันสิตายเลยเหรอ มานั่งเว้าอยู่นี่อยู่นี่ จั่งซั้นแหล้ว อันนี้เฮ็ดอิหยังก็ซ่าง เถียงโลด อยากเฮ็ดเอาเองโลดนะ แม่นบ่ล่ะ บ่ได้แล้ว เห็นบ่ ปลูกต้นไม้ก็ซ่าง สิไปขุดออกเบิดนั่นแหละ อันพวกบ่ได้ว่านั่นน่ะ บอกว่าให้เฮ็ดแนวนั้น แนวนั้น นั่น ไปเฮ็ดไป ถ้าบ่พอใจก็หนีก็ทันตัวยาก แม่นบ่ล่ะ แล้วถ้าบอกยาก นั่นแหละจั่งว่า ฟังความผู้เดียวแน่ จะเฮ็ดไปลำพังตัวเองหลาย เล่นกะเยิมแล่นไปแล่นมาซื่อๆเด้ล่ะ เฮาเคยเฮ็ด เฮาเคยอยู่มาหลายหม่องอยู่ บ่แม่นแค่นี้ เบิ่งเพิ่น โอ้ เพิ่นฝึกคนให้มีสมาธิ ให้ตั้งมั่น ให้ตั้งใจ สมาธิมันบ่ได้แปลยากดอก แปลว่าความตั้งใจเฮ็ดอันใดอันหนึ่งเท่านั้นเองเด้ สมาธิ ก็เฮ็ดให้มันแล้ว เฮ็ดการงานจะค้างๆพร้อม แล้วก็เฮ็ดตามเพิ่นซะ เพิ่นเฮ็ดประหยัด เพิ่นเฮ็ดประหยัดคือหยัง ลื่นความตลอด เป็นจั่งใดล่ะ ถึงว่าแต่ละคนนั่นมันมีแต่ผู้เก่งๆหลาย คือบ่ไปตั้งวัดเอาเองบุเนาะ ถ้าบ่พอใจก็ไป เข้าใจบ่ล่ะ มันก็ฟังความนั่นแหละเว้ย ก็พากันคิดเฮ็ดเอาเองได้จั่งใด เฮ็ดแต่มื้อนั้นแล้วมันก็แล้วแล้ว บ่ได้เป็นปานนี้ 3 มื้อ 4 มื้อเอา ก็ได้ให้มันเว้าซะมั่งล่ะ ของเฮาบ่ได้อยากได้อยู่เด้ อันตั้งจิตเลย แต่ก็บ่คิดว่าสิอยากอยู่หม่องนี้ซ้ำเด้ บ่ต้องเถียงในใจดอกว่าบ่อยู่ อันบ่กล้าไปดอก บ่มีทาง เฮ็ดแล้วนี่จักสิอยู่หรือบ่อยู่เด้ นี่ก็เลย สองหม่องสามหม่องนี่ ตายหม่องใดก็ได้เด้ เฮามันบ่ได้ยากเลย ของบ่ได้ติดอิหยังจักอย่าง นั่นแหละ บอกแนวหนึ่ง เฮ็ดแนวหนึ่ง เบิด เป็นไปเบิดโลด บอกให้เฮ็ดจั่งซี้ ก็หาเหตุผลมาแย้งเฮานั่นแหละ คือบ่เฮ็ดเอาเองแต่ทีแรกเนาะ มันว่าพ่อใหญ่น้อย บอกแนวนี้ บ่เว้ากันเอง เฮ็ดเอาเองเนาะ คือบ่พากันไปสร้างเอาเองโลด เบิดวัดนั่นแหละเนาะ มันโมโหโลดเด้นี่ มันสั่นแล้ว จั่งว่ามาถ้า อัน ถ้าเฮาบ่พาไปเฮ็ดจั่งซี้ ก็บ่เอามาตั้งทั้งอย่างไว้นี่เด้ พุ่นนอนเอเละอะละอยู่ ถ้าบ่พอใจก็หนี บ่ได้ยากเด้ อันใดบาดมันฮ้าย เห็นบ่ฮ้ายบ่ละบาด ใจดีแล้ว มื้อนี้ก็คือกัน ถ้าบ่ฟังความก็สึกหนี เณรหมู่นั้นก็คือกัน ถ้าบ่เฮ็ดตาม หนีเบิดโลด เอาแต่เล่นแต่หัวบ่เอาเด้ จั่งซั่นแหละ ลามไปเบิดเด้ สิบอกให้ ใจดีหลายก็บ่ดีดอก เนาะ มันลึกกว่านั้น แต่เฮาบ่ฮู้ล่วงหน้านั่น เฮาก็บ่บอกให้เฮ็ดดอก ซ้ำมื้อนี้นะ เฝ้ามุงมันแล้วบัด ฝนใหญ่มาหนักๆ มันสิน้ำเข้าอีก อันนี้แหละเล่นอยู่ มีหลายกว่านั้นที่พวกเฮาบ่ฮู้จัก มีหลายกว่านั้น แต่ป่วยบ่เซานี่ก็มีแต่สิเอาตายซะอย่างเดียวเด้ ที่พวกเฮาบ่ฮู้จัก ลังไว้ ลื้อไว้ ยื้อไว้ ส่ำนั้นเด้ อันแล้ว บ่อยากให้เว้าก็เว้า ว่าประคองไว้ พอให้พวกเจ้าได้ฟังข้อยด่าซื่อๆเด้ พวกมาบวชก็คือกัน บวชแล้วอยากเมือบ้านจั่งซี้ เซาอย่ามาเด้อบาดนี้ ลามไปเบิดนั่นแหละ ตั้งใจไว้ว่าสิเฮ็ดแบบนี้เด้ เฮาเว้าว่าถ้าต้องการมรรคผลนิพพานจริงๆ จะบวชอยู่บ้านเด้อ มันกังวลปลิโพธ ปลิโพธตั้ง 16 ปลิโพธ กังวลโดยหลายๆ อย่างนั่นแหละ ไล่เอา กลับมาบวชอยู่ใกล้ๆ บ้าน ตามันจั่งบ่เห็นญาติพี่น้อง ตามันจั่งบ่เห็นหลายๆ อย่างที่เคยผูกพันกันมา ที่เคยเกี่ยวข้องกันมา บ่ได้กังวลในเรื่องนั้นเรื่องนี้ บัดนี้บวชแล้ว กะคำนวณไว้ ก็สิเฮ็ดตามเจ้าของคิดไว้อยู่ ก็ถือว่าแสดงว่ายึดมั่นถือมั่นตั๊ว แม่นบ่ล่ะ เขาให้ตัด เขาให้ปล่อยเด้ เขาให้พยายามที่สิละออกจากความคุ้นเคย เคยชิน อารมณ์เก่าๆ ละออกจากสัญญาเด้ อันนี้ยังสิตั้งไว้ว่าสิไปพุ้น ว่าสิไปพี้อยู่ ถ้าผู้ใดตั้งไว้แนวนั้น ต่อไปนี่อย่ามาเด้ ก็ยังว่าพระวินัยว่า 5 พรรษา ก็คือ 5 พรรษาตั๊ว บ่ได้เข้าใจอีหยังบ่ล่ะนี่ คือกันนั่นแหละ พวกมาขอไปนี่คือตัดสินใจแล้ว บ่ได้มาในเชิงปรึกษาเด้ อาจารย์หลวงพ่อเห็นสมควรว่าจั่งซั้นจั่งซี้บ่เด้ อาจารย์ผมว่าสิลาไปจำพรรษาอยู่หั่นโลดเด้ บ่ได้รู้จักฮอดเจ้าของว่าเจ้าของพออันพ้นนิสัยหรือยังเด้ บ่จัก ผมว่าสิไปจั่งซั้น ผมมีหมู่อยู่หั่น ผมมีหมู่อยู่นี่ เบิ่งดูนั่นน่ะ บ่ทันได้รู้จักหยังอยู่ สิไปล่ะ นี่หนึ่งเด้อ สำคัญเด้อ มันธรรมดาเด้อ พระเจ้าเฮ็ดตามความยึดมั่นถือมั่นเจ้า เจ้าสิไปภาวนาลงบ่ มันบ่ลงดอก สิบอกให้ก็แล้วกันนา บ่ลงก็แล้วกันนา บ่สงบดอก ได้แต่ของตั๋วของหลอกตัวเอง เจ้าของยังละมานะทิฏฐิ มานะคือใจ ทิฏฐิคือฝังไว้ในใจแล้วว่าสิเฮ็ดแบบนี้ แบบนี้ แบบนี้ อยู่กับเดือน 2 เดือนซะก่อน กูสิไปแบบนี้ นี่แหม มันเป็นเครื่องผูกเจ้าของไว้แล้วแหม บ่ทันได้รู้จักหยังอยู่ก็ยังว่า เพิ่นว่า สวดมนต์คล่องไส้ก็บ่ทันได้ได้อยู่ ยถาสัพพีก็บ่ทันได้อยู่ อันนั้นอันนี้ก็บ่ทันได้ได้อยู่ อยากไปล่ะ มีแต่ผู้แบกอรหันต์ไปล่ะ มันแต่หันลงเบิดนั่นแหล้ว เห็นบ่ล่ะ มันรอดกลับมาบ่ล่ะ ผู้ไปแล้วก็เลย มีแต่สึกเนาะ ไปสอนเขาโลด เบ้ย หักกะคราวเดียวหนึ่งก็เลย ผู้เขาเป็นคันบ่ ผู้เขาภาวนาได้คันบ่เป็นจั่งซั้นเด้ นิ่งเงียบอยู่ ผู้จั่งซั้นอยากไปโลด จั่งซั้น เพราะว่ามันตั้งไว้ในใจไว้แล้ว ตั้งความในใจไว้แล้ว นี่ เนี่ย ความยึดมั่นถือมั่นในอุปาทาน ยึดมั่นตัวนั้นไว้แล้ว ว่าสิไปแบบนั้น สิไปแบบนี้เด้ บัดเว้าธรรมะกวนอรหันต์ บัดแล่นไปสวดมนต์ข้ามปีพะนะ ข้ามปี โคตรพ่อโคตรแม่มึงบ่จั่งซั้น สึกล่ะ แต่ 7 มื้อวะ โอ้ย ผมไม่ย้านไผเด้ เพิ่นเว้า ผมย้านเจ้าคณะจังหวัดอำเภอ มันเถียงเบิดเด้ แต่มันจริงก็เป็นได้เถียงดอก เบิ่งแล้วมันบ่แม่นจริง อันแนวนี้ ผมนัดหมู่ไว้แล้ว แม่ง เด็ดนี่เห็นบ่ล่ะ ฟังดีๆ เด้อ มันเป็นอุปาทานไปแล้ว ยึดมั่นถือมั่น ว่านัดหมู่ไว้แล้วสิไปจั่งซี้ รอจังหวะ รอจังหวะไปซื่อๆ สิก็มี แล้วมันบ่ปล่อย จากมันบ่ปล่อย เพิ่นเบิ่งออกอยู่ดอก ผู้ใดเป็นบ่เป็นก็เลย ได้ปีหนึ่ง 2 ปีหนึ่ง สมควรสิไปพุ้น เพิ่นก็ให้ไปคือเก่านั่นแหละ บ่ลังไว้ดอก ถ้าเฮาให้คำแนะนำ ส่วนมากมันบ่ได้แม่นว่ามาขอคำแนะนำเด้ มาตัดสินใจไปเลยเด้ ฟังเข้าใจบ่นี่ ผมว่าสิไปจำพรรษาอยู่หั่น นี่ คือมาบอกเฮาว่าสิไปหั่น เข้าใจบ่ บ่ได้ว่าขอความเห็นว่าผมสมควรบ่ บ่ได้ว่าจั่งซี้เด้ นั่นแหละ เป็นจั่งซั้น จั่งว่า โอ้ย ถ้ามันเก่งปาน คือว่าไปเฮ็ดเอาเองอยู่ผู้เดียวโลดนะ มันก็ซั่นเพิ่นสิมีบอกไว้ว่า บ่ทันได้พ้นกับพ้นบ่ แต่ขนาดอัน 5 ขึ้นไป 6 ขึ้นไป 7 8 9 10 มันบ่เป็นตา เพิ่นก็ยังบ่ให้ไป มันเสียเจ้าเองนั่นแหละ มันบ่ได้เสียเพิ่นดอก เพิ่นบ่มีแนวเสีย เพราะเพิ่นบ่มีแนวได้ เมื่อเพิ่นบ่มีแนวได้ เพิ่นก็บ่มีแนวเสียนั่นตั่ว เสียเจ้าของนั่นเด้อ บ่ได้เสียเพิ่นเด้ บ่หวงดอก ไล่ครูบาดงไป คือบ่ไปจักเทื่อแน่นี่ ผู้เขาเป็น ว่าแต่เหลียวเบิ่งมันก้มหน้าหนีโลด เนี่ย ผู้เขาเฮ็ดเป็น จักว่า ให้ไปพุ้นจั่งซี้ มันบ่เว้านำเลย มันก้มหน้าหนีไปเลย นี่ผู้เขาเป็นจั่งซั้น นอกนั้นจักแม่นอิหยัง ให้ไปอยู่พุ้นเด้อซั้น มันบ่ปากนำเด้อ มันก้มหน้าหนีเลย มันบ่อยากไป จั่งซั้นเลย อ่านเบิ่งแหน่พระวินัยเด้อ บ่เอาพระวินัยเลย ถ้าพระวินัยตั้งอยู่ มรรคผลนิพพานก็ตั้งอยู่ ไปเฮ็ดตามพระวินัยแล้ว ก็เป็นอันว่าเจ้าของก็เดินเข้าสู่อริยะนั่นแหละ เพราะว่าอริยะวินัยเด้ วินัยของพระอริยะ ถ้าทำตามนั้น บ่ต้องบรรลุหยังก็ได้ บ่ต้องไปเข้าใจว่าต้องบรรลุแบบนั้นแบบนี้ มันบรรลุเอาเองดอก เฮ็ดตามพระวินัยแล้ว ใจมันสิบ่ไปทางใด ใจมันสิวนในวงล้อมตีกรอบเจ้าของเอง มันสิบ่คิดพะโวหุ่นพะเวพี่เด้ มันสิเบิ่ง อันนี้ควร อันนี้บ่ควร อันนี้ควร อันนี้เป็นอาบัติ อันนี้บ่เป็น มันสิรู้จัก มันสิคิดค้นในเจ้าของเอง จิตมันเลยเป็นทรงอารมณ์อันเป็นกุศลตลอด ทรงฌานโดยบ่รู้โต ละอกุศลออกแล้ว เหลือเฉพาะกุศล เนี่ยเป็นปฐมฌานเด้ มันบ่ได้ยากเด้ นี่ควร นี่บ่ควร เนี่ย พระวินัยมันก็รักษานักบวชอยู่แล้ว นักบวชก็ต้องควรรักษาพระวินัย เบิ่ง เฮ็ดตามนั้น มันหังบรรลุดอก เรื่องบรรลุนั่นนะ ว่าแต่เร่ง ว่าแต่เคร่ง เฮ็ดพอประมาณส่ำนั้นแหละ คือกำนก กำแน่นเกินไป ผู้อยาก เห็นบ่ มันก็ตาย หลวมเกินไป มันก็ดูดมือ หย่อนยาน เห็นบ่ ต้องพอดี พอดี แต่มันสิดิ้น กำไว้จักหน่อยแหน่ มันอยู่โตดอก ค่อยคลายมือออก ใจเจ้าของเองเด้ นกมัน ซั่น ว่าซั่นสิไล่แต่ละองค์บวชมาสิศึกษาพระวินัย ศึกษาเบิ่งในหั้น เพราะว่ามันเป็นเครื่องรักษาเจ้าของเอง มันเว้าทั้งเบิด มันเว้าบ่ได้ มันลืม มันหลาย มัน 3,000 กว่าพุ้น อันหัวมันนั่นน่ะ 227 ว่าล่ะ 150 227 นี่ ตั้งแต่พุทธบัญญัติ อนุบัญญัติ กับพุทธเจ้าบัญญัติคือเก่ามาล่ะ บัดนี้ว่า อันนั้นก็เป็นศีลอย่างหนึ่งของเธอ อันนั้นก็เป็นศีลอย่างหนึ่งของเธอ เฮาเอาปากกาขีด ขีด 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 นับเบิ่งแล้ว โอ้ มัน 3,000 กว่า นี่ ไผสิมาข้องวนอยู่ขนาดนี้เดี๋ยวนี้ ไผสิมาเอาใจใส่ขนาดนี้ มาขีด ขีด ขีด ขีดไว้ อันหน้านี่ขีด ขีด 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 ขีดใส่สมุดอีกเล่มหนึ่งมาเด้อ แล้วมานับเอาทีหลัง ขีดเป็นแถวละ 10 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 ไว้ มารวมกัน โอ้ 3,250 ข้อ ธรรมดาบ่ มีผู้ใดฮู้ว่าอยู่ในนี้ เบิดนี่ พวกนักบวชนี่คือกัน เฮาละเอาใจใส่ให้ขนาดนั้น เห็นเว้านำหัวนั่น เอาอีหลีเด้ หัวนั่น หัวอยู่ เว้าคือตลกแน่เนาะ พอเล็กน้อย แต่ว่าเอาจริงเด้ ด่าคนจิ้มนี่เอาจริงเด้ สิบอกให้ พากันไปคิดคือหน้า ผู้ใดคิดว่าสิไป มันบ่รอด บ่เป็นอย่างหนึ่ง มันก็เป็นอย่างหนึ่งหน้า มันบ่รอด เขาบ่รู้ล่วงหน้า เขาบ่บอกอิหยังก็ดี มันบ่ค่อยเว้าซื่อๆ มันประสบเอาเองโลด นี่จึงว่าพากันศึกษา พากันอ่านเอาเด้อ ตัวไผตัวมันเด้ เฮาก็ได้แต่เป็นแต่เพียงผู้บอกทางเท่านั้นเด้ อย่าทะเยอทะยานอิหยังออกไปแบบนั้นหลาย สิ่งที่ควรใส่ใจที่สุดคือลมหายใจเจ้าของนี่ อิหยังก็บอกแจ้ง บอกแปน บอกหล่อน คัก เบิดทุกอาการ อานิสงส์เครื่องอยู่ของอริยะ อานาปานสติเป็นวิหารธรรมของพระอริยะ เครื่องอยู่ของอริยะ การทรงพรหมวิหารสี่ เป็นเครื่องอยู่ของอริยะ อยู่โดย เรียกว่าตถาคตวิหาร อยู่แบบพระตถาคตเจ้ามารวมลงแล้ว บอกแนวมันง่ายส่ำเด้ หรือว่าง่ายโพดบุเนาะ บอกอานาปานสติตัวเดียวนี่ มันรู้เบิดในหั่นแหละ ถ้าผู้ใดใส่ใจอีหลีแล้ว บ่ว่าเจ้าอยากหูทิพย์ตาทิพย์ หูทิพย์ตาทิพย์ รู้วาระจิต เคลื่อนย้ายนั่นนี่ มันมีอยู่ในอานาปานสตินั่นแหละ คนมันคิดเอาแต่ผลมัน คนมันบ่เฮ็ดเอาเด้อ ผู้มีอุปนิสัยเห็นแนวนั้นก็ได้ กับคำถามที่ว่า บ่เข้าฌานสามารถบรรลุธรรมได้บ่ ได้ แต่เฮาบ่เข้าใจคำว่าเข้าฌานนี่ เขาเข้าใจว่าจะต้องเข้าไปดับสัญญาเวทนาปึ๊บ ในฌานที่สี่ แบบบ่รับรู้หยังเลยจักอย่าง ไปอยู่ในความว่างๆ แบบนั้น บ่แม่นแบบนั้นดอก ความหมายของการเข้าใจ คือใช้การโยนิโสมนสิการ ตรึกนึกอยู่ในใจอันใดอันหนึ่งเป็นอารมณ์เดียว มันก็เป็นฌานแล้ว แต่ว่าบ่แม่นการเข้า ตรึกนึกอยู่ในใจ สินึกเรื่องใดเรื่องหนึ่งก็ซ่าง อย่าให้มันขาด เข้าใจบ่นี่ การพิจารณาโดยอริยสัจสี่นี่ นึกเป็นอารมณ์เดียวมันก็เป็นฌานแล้ว ละอกุศลแล้วไหม เหลือตั้งแต่กุศลในจิตเจ้าของเอง นั่นแหละ ก็เพ่งไป เพ่ง เพ่ง คำว่าเพ่ง ใส่สติปัญญาเพ่ง พิจารณาหาความจริงในอริยสัจสี่ เนี่ย ทุกข์แบบนี้ สมุทัยแบบนี้ เหตุทุกข์ ดับทุกข์แบบนี้ ไล่ไปปฏิจจสมุปบาท ความรู้ทั้งหลาย แห่งสัตว์ทั้งหลายเวียนว่ายตายเกิด โดยอวิชชาเป็นปัจจัยบังเกิดสังขาร อวิชชาคืออันนี้ คืออันนี้ คืออันนี้ ในใจเฮา สังขารคือความคิด คิดสามอย่าง คิดดีแบบนี้ โอ้ เฮาเองก็คิดดีแบบนี้ เฮาเองคิดเลวแบบนี้ สองอย่างในความคิดนี่ล้วนแล้วแต่เป็นความเข้าใจผิด คิดว่าเป็นเนยชาเป็นสังขาร นี่ไหม นี่ไหม เรียกว่าเพ่งอยู่ในอารมณ์เดียว หรือโยนิโสมนสิการ ความตรึกเอาไว้ในใจโดยแยบคาย อย่าให้มันขาดตอนเด้ ไหลไป จนมันดับได้ บาดมันสิลง มันพึบลงดอก จะเป็นคือกันเบิดนั่นแหละ ที่จริงอะนะ มันทั้งบ่แม่นโดยวิธีที่เฮาเข้าใจยาก วิธีนี่แหละ บ่หาแต่ได้ฌานเลยว่า จะใส่การโยนิโสมนสิการ การตรึกเอาไว้ในใจอย่างแยบคาย ไหลไปเรื่อยๆ บ่จับลมหายใจก็ได้ แต่ว่าเฮ็ดไปเถอะ เดี๋ยวมันเป็นของมันดอก ปัสสัทธิเกิดปึ๊บบาดเดียว มันเป็นดอกนา สั้นเป็นวิธีหนึ่ง เป็นเครื่องอยู่ ว่า แล้วประเภท สำหรับอันคำถามที่ถามว่า บ่ต้องได้ฌานก็ได้บ่ ได้ เฮ็ดไปเถอะ ย้านแต่เจ้าบ่เฮ็ด เจ้าสิฮู้เองดอก สุขวิปัสสกะจั่งซี้ บ่หาแต่เห็นนรกสวรรค์คือเขาเจ้าก็ได้ดอก อันนี้ เห็นบ่ พระอรหันต์ก็ยังมีสามแบบ สี่แบบ สุขวิปัสสกะ บ่เห็นนรก บ่เห็นสวรรค์ แต่ว่าเห็นแต่ในความรู้สึกในใจของเจ้าของเอง โดยการพิจารณาโยนิโสมนสิการแบบนี้ เฮ็ดไป เฮ็ดไป เรื่อยๆๆ บาดมันสิเข้าสู่การถิ่มอารมณ์ มันทั้งเป็นของมันดอก มันขาดปุดออกดอก มันเป็นดอก สุขวิปัสสกะ พระจักขุบาลเป็นต้น นี่พิจารณาอยู่ 3 เดือน พอดีก็ตาแตก เลยจักขุบาล พระตาแตก พร้อมกับการบรรลุอรหันต์พร้อม บ่เห็นสวรรค์นรกนำเขา บ่มีญาณแย้นอันนั้นนี่ เห็นหยังนำเขาบ่มี แบบวิชาสาม แบบอภิญญาหก แบบปฏิสัมภิทา เนี่ยมันจึงมีสี่แบบ ที่เขาเจ้ายืนฟังธรรมอยู่ เขาเจ้าได้ญาณได้ฌานหยังล่ะ บ่ได้ฌานหยังเลยล่ะ ยังบรรลุได้ตั้งเยอะตั้งแยะ อันแหละ เฮ็ดไปเถอะ ย้านแต่บ่เฮ็ด สำหรับอานาปานสติเพิ่นเน้นกว่าหมู่ อานาปานสติ รู้สติ แปลว่านึก นึกถึงลมเข้า นึกถึงลมออก เฮาก็เล่นอยู่เพราะลมเข้าลมออกของเฮาเอง มันทั้งสิเห็นหลายๆ อย่างในความรู้สึกแห่งตนเองนะ ลมหายใจก็คือกาย ในกายอันหนึ่ง ลมหายใจนี่เป็นหลักของกายเลย ลองบ่มีลมหายใจเบิ่งดู มันบ่ตายเลย ดูเป็น มัน ร่างกายนี่กินลมหลายกว่าหมู่เด้ แม่นบ่เอา กินข้าวบ่ได้เบิดมื้อเด้ แต่ว่ากินลมนี่เบิดมื้อ ขาดลมเมื่อใดตาย นั่นแหละ บ่ บิ่งอยู่ในลมล่ะ มันจั่งสิเห็นดอก กายเวทนาจั่งซี้ เวทนาแบบใดก็เบิ่งเอา ในความรู้สึกแบบใดก็เบิ่งเอา เวทนานอกแค่เรื่องของกายนี่เด้ เวทนานอก หรือว่าเฮาไปนั่งจั่งซี้ แต่มันเจ็บแข้งปวดขา บ่มีผู้ใดสู้เวทนาอันกายเกิดขึ้นจากกายดอก เพราะว่ากายบ่เป็นของเฮา บ่ได้แม่นว่าเฮาสิชนะมันได้ เป็นธรรมชาติอันหนึ่ง นั่งนานทับนานก็ปวดหลังปวดเอวเป็นธรรมดา เป็นตะคริวกินเป็นธรรมดา เฮ็ดจั่งใดก็สู้มันบ่ได้ พุทธเจ้าก็พยายามสู้กับกายมาพอแฮงแล้ว จนว่าเพิ่นเปลี่ยนท่า เลยมีท่าว่ายืนเดินนอนนั่ง ยืนเดินนั่งนอน แม่นบ่ล่ะ นี่แหละ ถ้ามันเจ็บแข้งปวดขา พลิกคิงโลด เจ้าสู้มันได้มื้อนั้น ตัดเข้าไปได้มื้อนั้น มื้อใหม่มาเจ้าก็ปวดใหม่คือเก่า ต้องทำความเข้าใจว่ากายบ่เป็นของเฮา บ่เป็นไปตามอำนาจใจ นั่นแหละ ควบคุมใจเลย ควบคุมจิตเลย โดยอาศัยลมหายใจนี่แหละ นั่งก็ซ่าง ยืนก็ตาม เดินนอนก็ตาม พยายามอยู่กับลมหายใจ เฮาสิเห็นดอก เวทนากายบ่เป็นของเฮาแน่ เนี่ย พลิกคิง เหลือแต่เวทนาใจ คือความรู้สึกมันน่ะ สุขมั่ง ทุกข์มั่ง พอใจกับไม่พอใจมั่ง อุเบกขามั่ง แต่ว่าอุเบกขามันจะหายาก นั่นแหละ จึงหาวิธีว่า ให้ใช้วิธีเทคนิค การกำหนดอาการปีติมาไว้ตรงกลางระหว่างหน้าผาก เรียกว่าจุดอุณาโลม อุณาโลม ตรงกลางระหว่างขนคิ้ว อุณาโลม เป็นอะไรที่มันเด่นขึ้นมาเลย เฮาจับจุดมันได้เลย จะเด่นขึ้นมาโลด เลยเอิ้นว่าเฮ็ดให้มันเป็นผู้มีจิตหนึ่ง เพ่งอยู่ในอารมณ์ที่เป็นหนึ่ง อารมณ์นั้นเป็นอารมณ์เป็นอุเบกขาเด้ แต่ตัวนี้ขึ้นได้เป็นอุเบกขาแล้ว ถ้าคิดไปมันออกโลด มันเซาโลดนะ วิธีกับวิธีหามาให้ง่ายๆ ลัดสั้นเอาเบิดอิหยังก็ดี ไปเถอะ อานิสงส์ของอานาปานสตินี่ ทิฏฐธรรมนี่ ได้อรหันต์ในปัจจุบันขณะมีชีวิตอยู่ ถ้าผู้ใดตั้งใจโดยบ่ได้กินบ่ได้นอน ต่อเนื่องกันเลยใน 7 มื้อน่ะ แม่นความเพิ่นเด้ แม่นความเด้ ถ้ามันล้ม หมายถึงคิดแวบออกนิดหน่อย ตั้งใหม่ นับหนึ่งใหม่ แต่ว่านับมื้อหนึ่งใหม่นะ เป็นจั่งซั้น เพิ่นหมายเอาความต่อเนื่องเด้ สันตติ คนมันบ่ต่อเนื่องซื่อๆ สันตติแปลว่าความสืบต่อเนื่องไม่ขาด อาทิตย์หนึ่งเร่งเอาเลย บ่กิน บ่ขี้ บ่เยี่ยว บ่นอนพร้อม อยู่ในอิริยาบถทั้งสาม อย่าออกจากลม ยืนเดินนั่ง บ่มีนอน เข้าใจบ่ล่ะ ถ้านอนก็หลับโลดแล้วมันเมื่อย ฝืน อันนี้ฝืน นี่เร่ง อย่างกลางก็ 7 เดือน อย่างช้า 7 ปี บัดนี้ถ้า ถึงแม้นว่าเขาบ่ได้ในขณะที่มีชีวิตอยู่ ก็ได้ตอนเสียชีวิต สิ้นใจพอดีเลยกับได้อรหันต์ ถ้าบ่ได้ตอนนั้น ก็ขยับเข้าไปอีก สู่อนาคา อนาคาก็ผู้บ่กลับมาเกิดอีก พุ้นไปเกิดในพรหมโลก สุทธาวาสห้าชั้น จั่งซั้น มันเป็นตาเฮ็ดเอาคือหยังเด้ พวกเฮาเฮ็ดอยู่เดี๋ยวนี้ เฮ็ดได้มั่งบ่ได้มั่ง เฮ็ดไป แล้วก็เป็นการประกอบอาชีพการงาน เป็นเหตุแห่งความเจริญ แห่งโภคทรัพย์ เครื่องอุปโภคบริโภคตลอดทั้งเงินนั่น เรียกว่าโภคทรัพย์ มื้อหนึ่ง มื้อหนึ่งเอาจักสามเวลา ก่อนที่จะหลับ เนี่ย คนทรงฌานเป็นแล้ว จับจุดอุณาโลมเป็นแล้ว ก่อนที่จะหลับ แล้วก็ก่อนที่จะลุก รีบดึงตัวขึ้นมาตัวนี้ก่อน เพื่อความต่อเนื่อง เฮานอน 3-4 ชั่วโมง มันสิต่อเนื่อง นี่ เฮาหยุดก่อภพก่อชาติ คือการหยุดคิดได้นี่ ได้ตลอดนี่สิ 3-4 ชั่วโมงสิ พอตาตื่นปั๊บ ดึงให้มันนั่นต่อเนื่องกันเลย แล้วมันสิชินเป็นอุปนิสัยไปเลย นี่แหละ ฌานตัวนี้สิคุ้มรักษาความปลอดภัยของเฮาเอง แล้วโรคต่างๆที่มีอยู่ก็สิค่อยๆทุเลาเบาบางจนถึงกับหายได้ คนที่บ่เคยเป็นโรคก็บ่เป็นเลย คนที่บ่เป็นโรค ว่าสิเป็นโรค 40 ปี 50 ปี แต่คนเฮ็ดตัวนี้ไปเรื่อยเลย บ่เป็นเลย บ่เป็นโรค นั่นแหละ บุญมันเกิด คนที่ทรงฌานโดยอาศัยอานาปานสติ สถานที่นั่นก็เป็นทิพย์แล้ว สถานที่นั่นก็เป็นมงคลแล้ว ไปนั่งอยู่หม่องใดก็ช่าง ไปยืนอยู่หม่องใดก็ช่าง นอนอยู่ไสก็ตาม ยืนเดินนอนนั่งอยู่ไสก็ตาม สถานที่นั้นเป็นมงคลพร้อม เป็นทิพย์พร้อม จิตมันสงบ มันเกิดเป็นบุญ บุญคือความสงบเย็น เย็นนี่คือบ่กังวล บ่เร่าร้อน ดับความกระหาย กระหายในความอยากได้ดีมีเป็นน่ะ ดับไป บัดนี้สิกล่าวไปหยัง ภาษามารทั้งห้า บ่อาจสามารถมาทำอันตรายเฮาได้ ส่วนเทวดาอินทร์พรหมทั้งหลายบ่อาจสามารถเด้ เทวดาพานก็มีเด้ อย่าว่าแต่มันดีเด้ เทวดาพานก็มีแหละ แม่มารทั้งหลายก็บ่อาจสามารถก้ำก่ายเฮาได้ แม้กระทั่งขั้นว่า แม้กรรมเก่าก็ยังไม่สามารถให้ผลได้ตอนนั้น เข้าใจว่าตอนนั้น ตอนที่เฮาอยู่นี่ ทรงฌานนี่แหละ เมื่อบุญมันเกิดบัดนี้ สมมุติว่าเจ้ากรรมนายเวรมา เขาได้ส่วนบุญ โลกทิพย์เขาเอาแนวนี้เด้ อาการทิพย์แต่มันขึ้นมา มีอาการปีติที่มันเกิดของเฮานั่น แล้วเอิ้นว่าอาการทิพย์ จิตตัวนี้ กายตัวนี้ ก็มันคือกินอาหารทิพย์อันนี้ ก็คือกินอาการปีตินั่นแหละ ผิวพรรณก็ยังผ่องใสเด้ พวกเจ้ากรรมนายเวรมาได้บุญไป อโหสิกรรมให้ การเงินการงานเฮาเลยสะดวกขึ้น เพราะว่าบ่มีผู้ขวาง บัดนี้สิว่าอิหยังกับว่าแต่ก่อนนายเวรไป รุกขเทวดา ภูมิเทวดาอยู่แถวนั้น อยู่ระหว่างใกล้เฮา หรือไกลก็ช่าง ขึ้นอยู่กับความสงบเฮาแต่ละระดับ ยิ่งสงบมาก ไกลมาก จั่งซี้ พวกไกลๆ ยิ่งมาอยากอยู่ใกล้ เขาก็มาโมทนานำ มีหยังเขาก็ซอยเฮาเอง โดยบ่ต้องไปขอ มันเป็นเอาเอง โดยบ่ต้องไปขอดอก สิมาเองดอก แนวจั่งซั้น นี่คือเหตุแห่งความเจริญซึ่งโภคทรัพย์ ได้มาซึ่งความมีอยู่มีกิน สี่ มันเป็นตาเฮ็ดเอาบ่ล่ะ มื้อหนึ่งเฮ็ดจักสามเทื่อ ก่อนที่จะหลับ นี่ ต่อเนื่องเลยนี่ หยุดคิดได้ก่อนปิด จิตตอนนั้นเป็นพรหม บ่มีเพศเด้ สิบอกให้เด้ บ่ว่าหญิง บ่ว่าชายเด้ เทวดา จาตุม ตวาติงสา ยามา ดุสิต นิมมาน และปรนิม ยังมีเพศหญิงเพศชายอยู่เด้ เทวดา แต่ว่าพรหมบ่มีเพศ อาศัยจิตเป็นหนึ่ง ที่เพ่งอยู่ในอารมณ์ที่เป็นหนึ่ง คืออุเบกขา เข้าใจบ่ นี่อุเบกขาที่มันขึ้นนี่นะ ตายไปปุ๊บเป็นพรหม บ่ได้มีการเสพกามกันเด้ ทั้งพรหมมันน่ะบ่มี แต่ว่าเทวดานี่มี คือเฮา จั่งซั้น มีผัวมีเมีย เทวดาน่ะ แต่พรหมบ่มี ถ้าสิเว้าโดยรวมก็คือว่าเทวดาทั้งเบิดนั่นแหละ แต่ว่าแยกระหว่างวาระจิตซื่อๆ แยกจิตนี่เป็นอุเบกขา พวกนี้บ่อุเบกขา อาศัยการนึกถึงทานมั่ง อาศัยพุทธานุสตินึกถึงพุทธเจ้า สังฆานุสติมั่ง อาศัยเสียงสวดมนต์ไปเกิด เว้าโดยลำดับ นึกถึงทานก็ไปจาตุมมั่ง นึกถึงพุทธเจ้าเป็นภาพ เป็นพระพุทธรูปก็ช่าง ก็ไปดุสิตมั่ง เอ้ย บ่แม่น ไปดาวดึงส์มั่ง นึกถึงเสียงสวดมนต์ บอกกลางๆ เด้ ก็ไปสวรรค์สัญญามามั่งเนี่ย นึกถึงประโยชน์ของคนหมู่มาก ในการสร้างประโยชน์ บ่มีวันอิ่มวันพอก็ไปชั้นดุสิต ไปจั่งซี้ พวกนี้เฮ็ดเพื่อผู้อื่น บอกเป็นกลางๆ ไว้ พวกทานบ่รู้จักพอ ทานไปหลายอันหลายอย่างก็นิมมานกับปรนิมมั่ง แล้วจิตที่พรหมก็คือจิตที่ทรงฌาน พรหมฌานมันเป็นของกลางๆ มันเพ่งอยู่ในอารมณ์อันเป็นหนึ่ง บ่ทันได้มีเพศหญิงเพศชาย แหละ มันเป็นตาเฮ็ดเอาคือหยัง หรือว่าผู้ใดอันมีดีกว่านี้ก็ไปเฮ็ดเอาเอง เนาะ บ่เล็กน้อย มีดีกว่านี้อยู่บ่ พากันไปเกิดเป็นอันนาคเป็นหยัง เนาะ งูปลาอ้วนๆ นะ มีแต่แนวอันง่ายๆ บ่ยาก สิแนะให้อยู่นี่ บ่มีผู้ใดอยากให้ไผบังคับไผดอก เฮาก็ต้องบังคับเอาเองตั๊ว บังคับตัวเอง อยู่กับลมตัวเอง แต่อยู่ลม อยู่ คนเฮ็ดเป็นแล้ว อยู่กับลมอาการปีติเกิด ต่อมาลมมันก็บ่มี แต่ว่ามันอาการปีติเกิดเลยเนี่ย มันก็เป็นทุติยฌานเอาเอง ต่อมาก็เกิดความสงบเย็นใจ สู่ความเป็นปัสสัทธิปราโมทย์ จิตเบากายเบา มันก็เป็นฌานสาม เฝ้าคอยระวังสังเกต เฉพาะความคิดมันสิเกิด เกิดก็เกิด ว่าแต่เฮาบ่ไหลไปตามสิ่งที่มันเป็น สังเกตเบิ่งไปเรื่อยๆ เรื่อยๆ มันเอาไปเอามา มันก็เห็นแต่ความคิดที่ไหลไปซื่อๆ เฮาบ่มีอารมณ์นำจักแหละ มันก็หยุด มันก็จบอยู่หม่องนี้แหละ ไอ้ตัวที่สี่เป็นตัวพักมันซื่อๆ ดอก มันไปเว้าเถาะ อันฌานสี่มันบ่ต่างจากคนนอนหลับดอก เนาะ สิเป็นได้จักคนล่ะบ่บุหม่องนี้ มันลอยเข้าเอาเอง มันเป็นเอาเองดอก อันหนึ่ง สอง สามนี่ก็ได้แล้ว ตามที่ความเข้าใจว่าแม้นบ่มีฌานเลยก็บรรลุได้ ตามที่เขาเจ้าเข้าใจ แต่ว่ามันก็เป็นฌานอย่างหนึ่ง เป็นแค่ปฐมฌานนั่นแหละเด้อ คนเข้าใจว่าต้องเข้าฌานแบบไปหลับตาสมาบัติ 8 บ่ต้อง พุทธเจ้าเน้นมากที่สุดแค่หนึ่ง สอง สาม สี่ เท่านั้นเอง ตัวอากาสานัญจายตนะนั่นบ่ได้เน้นดอก เพียงแต่ว่าเขามีมาก่อนซื่อๆ เพิ่นก็เลยเว้า เนี่ย ฌานในระดับรูปฌานสี่ อรูปฌานสี่นี่ เป็นเครื่องพักจิตไว้ เพื่อสิสังเกตความคิดที่มันสิออกซื่อๆ เด้ เป็นเครื่องอยู่ เป็นเครื่องเล่น เครื่องอยู่ เป็นวิหารธรรมก็แม่น บางคนก็อยู่ในแค่ปฐมฌาน บางคนก็สอง บางคนก็สาม สี่ บางคนก็อยู่ที่อากาศบ่มีหม่องสิ้นสุดมั่ง วิญญาณหาที่สุดบ่ได้มั่ง หรือว่าจะมีสัญญาหรือบ่มีสัญญาก็บ่ได้มั่งจั่งซี้ อันนี้พวกเฮาบ่ต้องรู้ดอก บ่ต้องไปหาฮอดพุ้นดอก อรูปฌาน ถ้ามันไปตกพุ้นแล้วมันเบิดอายุ มันลงนรกส่วนมาก จักว่าล่ะ ซั่น เอาเฮ็ดเป็นเครื่องอยู่เครื่องเล่นได้อยู่ดอก เฮาเน้นเฉพาะ ถ้าเข้าใจคำว่าสติกับสัมปชัญญะนี่นะ สติคือนึกถึงลมหายใจเข้าออก สัมปชัญญะคือรู้สึกตัวนี่นะ จบอยู่นี่หนึ่งเด้ บ่ได้ไปจบไกลเด้พวกเจ้า ถ้าเฮามีความนึกถึงลมหายใจเข้าออก แล้วก็มีความรู้สึกในตัวเอง ความรู้สึกในตัวเองน่ะต้องเป็นอุเบกขา ถ้าไปมีความรู้สึกกับผู้อื่นต้องเป็นพอใจกับไม่พอใจเท่านั้น บุคคลสัตว์สิ่งของ นั่นไปเกิดเบิดล่ะ ความคิดนั่นแหละเป็นเหตุแห่งทุกข์ ความคิดบ่ได้เป็นตัวทุกข์ แต่อยากเป็นดังที่คิดต่างหากที่เป็นทุกข์ นั่นแหละ เปรียบเทียบแล้ว คำว่าจิตนี่คือหลอดไฟ หลอดไฟ ความคิดที่ออกจากจิตนี่คือแสงไฟ ถ้ามันไปกระทบรูปแล้ว ถ้าเฮาไปยินดีพอใจติดใจ มันจั่งเกิดเด้ เฮาสิเข้าใจคำว่าสักแต่ว่าเห็นบ่เท่านั้น เฮาบ่นึกไปปรุงไปแต่งนำสิ่งที่มันเกิดขึ้น ที่มันมากระทบหั้นนะ เฮ็ดไปเถอะ เดี๋ยวเข้าใจเองดอก อธิบายไปหลายสิงง ก็บ่งงเด้ เห็นเดี๋ยวนี้ก็บ่ฮักไผบ่ซังไผเด้ แน่ ก็มันบ่คิดก็บ่ฮักบ่ซังก็แม่นบ่ล่ะ มันบ่มีอารมณ์มันพอใจและบ่พอใจกับไผเด้ หูได้ยินเสียงพัดลมจั่งซี้ ความรู้สึกพอใจและบ่พอใจมันก็เกิดบ่ได้เด้ ก็เฮาบ่คิด แต่คิดเบิ่งแน่ วือวือ อยากไล่เด้ เนาะ แม่นบ่ล่ะ จั่งซั้นเลย มีแต่แนวง่ายๆ ที่บอกนั่นน่ะ เฮ็ดไปเท่าตายนั่นแหละ บัดตายในลมหายใจได้ มันบ่มาดอก อยู่แบบพระอริยะเจ้านั่นแหละเว้ย อานาปานสตินั่นแหละ เครื่องอยู่ของอริยะเจ้าก็เลย จักว่าล่ะ อยู่แบบอริยะเจ้า ที่ตนหนุนขึ้นมาอีก ก็คืออยู่แบบผู้เจริญพรหมวิหารสี่ เมตตา กรุณา มุทิตา อุเบกขา แน่ อยู่หั่นอีกแล้ว เครื่องอยู่ของพระตถาคตเจ้าอีก หรือสิอยู่แบบพระตถาคตก็ได้ เรียกว่าตถาคตวิหาร จักว่าล่ะ คิดแต่นำผู้อื่นเด้นั่น แต่ว่าเพิ่นบ่มีความรู้สึกนั่นนี่เด้ เฮ็ดอันใดสิเป็นประโยชน์ขวนขวาย นี่จะบอกว่าความเสื่อมถอยน้อยลงแห่งการแสดงธรรม ย่อมไม่มีแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ความเสื่อมถอยน้อยลงแห่งความเพียรที่จะค้นคว้า เพื่อที่ให้หมู่เหล่าสรรพสัตว์ พ้นทุกข์หรือข้ามฝั่งให้ถึงพระนิพพานได้ ย่อมไม่มีแด่องค์พระสัมมาสัมพุทธเจ้า ความส่วนถอยน้อยลงแห่งพระสติ ย่อมไม่มีแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า นี่ นั่นแล้ว พวกเจ้าบ่ได้ฟังหม่องใดอีกดอก ถ้าเขาบ่เว้า ใช่ว่าล่ะ นั่นแหละ ได้ชัดเจน มีอยู่นี่แหละ ปานยังเถียงอยู่ ไปก็เลย ว่าถ้าบอกหยังเขา คือบ่เฮ็ดแนวนั้น คือบ่เฮ็ดแนวนี้โลด นี่มันวนมาเก้าศูนย์ขึ้นมาอีกแล้ว ตัดสินคือกันนั่นแหละ บอกให้เฮ็ดให้เฮ็ดแนวนั้นแนวนี้ ยังไปฟังความเขาอยู่ ก็ยังว่าให้ฟังความผู้เดียวเนาะ จั่งซั้นก็ ถ้าฮู้จักเก่งคักปานนั้น คือบ่เฮ็ดเอาเองเนาะ พู้นแต่เริ่มแรกพุ้น ที่บักควรมาทางเลย บักห่า บักหน้ารถไถนี่ แล้วบักสมชายอยู่ทางใดอีก เบิดทุกคนนั่นแหละ พวกลงทุนล้าน ได้คืนร้อย คูณหัวล้านไปทางใด มันนั่น บักเป็นหนี้ 100 ล้าน สมพรมันเฮ็ดหยังก็ฉิบหายเบิดนั่นแหละ ลงทุนหลายๆ นี่เนาะ ลงทุนล้านได้คืน 10 บาท เฮ็ดนำโลด จั่งว่าให้ฟังแหน่ ปลูกต้นไม้คือกัน ปลูกผู้หญิงก็คือกัน คือว่าอันนั้นนั่นซั่น แต่ว่าเฮาสั่งไปจั่งซี้ปุ๊บ มีผู้หนึ่งสั่งลัดเครื่องลัดกลางโลดเด้ แล้วเฮ็ดไปนำพวกนั้นเด้บาดนี้เนาะ เฮ็ดไปนำผู้ที่สองที่สามเลยเด้ จักสิเฮ็ดนำไผกันแน่ บาดนี้เลยเป็นหมุนๆ นี่เป็นจั่งซี้อยู่แล้ว จักยามใดสิปรับตัวเองได้ นานๆ ได้มาเว้าทีหนึ่งก็เลย มันคือเก่า อันนั้นบ่ อันนั้นอีกบ่โลด ว่ากองคือกัน กันนี่ก็บอกคือกัน ตะกี้ก็เลย อย่าเอาสังฆาสักงอก ก็เอาหยังสักงอกลงมาอีก บัดเพิ่นไปเฮ็ดห้องน้ำ เพิ่นปานเครื่องบิน เติดทะเลออยู่สูงๆ หมด สาวบ่มีความรู้ก่อสากยังเม็ดไปเลย เนี่ย เห็นบ่ ได้ตัดออก เห็นบ่ ได้ตัดออก ของเฮาวางแผนไปไกลกว่านั้น ถ้าเสริมปุ๊บ มันบ่ได้อิหยังอีกเลย มันเจิดเจิดเจิดไปโลดอะ นั่นแหละคือกันนั่นแหละ ปล่อยไปให้เฮ็ดลองเบิ่ง ส่ำนั้นแหละ บ่แล้วคือเก่าแม่นบ่ ถืกเบิดทุกคนบ่บาด มันจั่งอันนั้นเด้ มันจั่งอันนี้เด้ เบิ่งเด้อบาดขยายออกมา แม่นเบิด หลายอย่างว่าละบาด แม่นว่าละบาด แล้วว่าละบาด ตัวนั้นก็คือกัน อย่ามาหาออกแบบนำเด้อ ไผก็เลย สร้างหัวทู่ๆ ส่ำนั้นหนึ่งเนาะ เฮ็ดนำโลด ก็ยังว่าเฮ็ดนำโลด บอกอิหยังก็เฮ็ดไปโลด บ่มีแนวตาย แล้วก็ประหยัดพร้อม จั่งซั้น ถ้าเฮาไปอยู่นำหลวงปู่นะ ชั่วหลายก็ตายซะ แล่นไปตายอีหลีเด้ กลับคืนมาก็มาเด้ มันธรรมดาเด้ ชั่วหลายก็ตายซะ ก็แล่นไปอีหลีนี่แหละ ก็บ่เห็นว่าตายเด้ล่ะ เพิ่นว่ามันเอาอีหลีเด้นี่ เพิ่นก็ดึงขึ้นมาหั่นตั๊ว เรื่องจริงเด้นี่ บ่แม่นเว้าเอามาเปรียบเทียบธรรมดาเด้ เฮ็ดอันนี้บ่ได้ ยักษ์ก็คือมาเหยียบนี่ อุ้ย ไปเฮ็ดจนได้ ธรรมดาบ่ แนวยากยาก ไปเฮ็ดได้แล้วสิมาอ้างกันว่าเอี้ยว่าสร้างสั่นเขาว่า แน่ มันเป็นแนวใดสั่นพวกเจ้าเอ๋ย ประมวลลงมา รวบรัดลงมา ให้มันสั้น ให้มันง่าย แล้วก็การอธิบายนี่ เอาออกจากความรู้สึก เข้าใจบ่ ออกจากความรู้สึก ทุกคนก็รู้สึกได้คือกันเด้บัด พุ้นเด้ บัดนี้หม่องใดอันแจง แจกแจงได้ แปนได้หล่อนปานนี้เด้ มันง่ายโพดเนาะ เป็นจั่งซั้นก็ มันจื่อไว้แหน่บาดนี้ บอกหยังเฮ็ดโลดนะ พุ้นไล่มาแต่พุทธกาลพุ้นก็ไล่เด้ ไล่แต่เรื่องนกพิราบพุ้นก็ไล่ ไล่ตอนเพิ่นตรัสรู้ ภิกษุสององค์ จื่อซื่อเพิ่นบ่ได้วะ ผู้หนึ่งคือเขาฆ่าตาย อีกผู้หนึ่งเขาตีหัวตี้ เขาจะแย่งเอาผ้าไป บาดเจ็บขึ้นมาตี้ มาหาเพิ่น ชื่อว่าหยัง นาคิตะอิหยังหรือ สากตะอิหยังนี่แหละ ลืมชื่อละ สากตะ บ่แม่นนาคิตะ แต่ว่านาคิตะมันก็หลายองค์อยู่ดอก เลยจำบ่ได้ สากตะผู้หนึ่ง สากตะนี่ถืกโจรแย่งผ้า แล้วถืกเขาทุบตีทำลาย หัวแตก หัวล้างข้างแตกมา อีกผู้หนึ่งตายแล้ว ซั่น นี่เว้าสองตัวอย่างเลย มันมีอีกกว่านั้นเด้ แล้วก็คือเทวทัตนี่จะเอาแบบนั้นบ่ โปกาลิกะ ว่าจั่งซี้ หลายๆ อย่างที่พวกเฮาบ่อาจสิเข้าใจ อย่าพากันเดากว่าเพิ่นหลายเนาะ มื้อนี้ฟังจ่มมื้อนี้ จักบ่ มันสูนแล้วเด้ เดี๋ยวนี้ มันจักทุบถิ่มเด้ อันอิหยังอิหยังก็เลย จักกูสิพาเขา เขาก็บ่เฮ็ดนำกูจักอันจักอย่างดอก โอ้ย เขาก็เป็นเจ้า คือสิไปมรรคผลนิพพานเอาเอง ก็ทุบถิ่มแม่งซะ เนาะ ซั่นเด้อ เอา สมาทาน